హాయ్ వెల్కమ్ టు పద్మ కిచెన్ బైట్స్. అందరికీ నమస్కారం అండి. దొండకాయ మా మేడం వాళ్ళ పిల్లలు అస్సలు తినేదు. వాళ్ళ కోసం ఎప్పుడు ఇలానే చేస్తూ ఉంటాను. మీరు ఒకసారి ట్రై చేయండి, బాగా ఇష్టంగా తింటారు పిల్లలు. నేను దొండకాయలంతా ఇలా సన్నగా కట్ చేసి ఆయిల్లో ఫ్రై చేసి తీసుకుంటా ఉన్నాను. నేను ఇక్కడ రెడ్గా అయిపోయిండేది, కాస్త మెత్తగా అయ్యిండేది కూడా కట్ చేసి వేసుకుంటా ఉండా. మనం ఆయిల్లో ఫ్రై చేసి తీసుకుంటాం కదా, కాబట్టి అదంతా మనకి ఏమీ తెలిసేదు. బాగా క్రిస్పీగానే ఉంటాయి. కాసేపు అయినాక మంచి క్రిస్పీనెస్ వస్తుంది. అదే ఆయిల్లో కాస్త కరివేపాకు, పల్లీలు వేసుకుందాము. కాస్త దూరం ఇంకా వేసుకోండి, మక్క మిందే వస్తుంది. కరివేపాకు చాలా చిటపడలాడతాయి. ఫ్రై వేడిగా ఉండేటప్పుడే 1/4 స్పూన్ సాల్ట్ వేసుకొని ఒక 1/2 స్పూన్ కారం పొడి వేసి బాగా మిక్స్ చేసేసుకోండి. 200 గ్రామ్ దొండకాయలు అయితే నేను తీసుకోండాను. ఇప్పుడు ఫ్రై చేసి పెట్టుకోండి పల్లీలు, కరివేపాకు వేసుకొని తినండి. అబ్బా సూపర్గా ఉంటుంది. దాల్ రైసు, సాంబార్ రైసు అన్నిట్లోకి సూపర్గా ఉంటుంది.